And Sandeep Osnadu, please welcome. Good evening, Sandeep. Good evening, Anaya. Enti get up. Enduku evaru chesaru? Janakana. Janaka. Sare. జోకర్ గా ఉన్నాడు అర్థమవుతుంది. ఏ సాంగ్ ఇచ్చాడు నీకు? నాకు తారే జమీన్ పర్ మూవీ, హిందీ మూవీలో నుంచి బంబం బోలే అనే సాంగ్ ఇచ్చారండి. ఎందుకు ఇచ్చే సాంగ్? యాక్చువల్లీ దిస్ సాంగ్కి నాకు చాలా టచ్చింగ్ కాన్సెప్ట్. టచ్చింగ్ అంటే చాలా టచ్చింగ్ కాన్సెప్ట్ కావాలి. అంటే నేను వచ్చి నేను టచ్ చేస్తే అట్లా ఉంటుంది, అట్లా ఉంటుంది. యూ క్యాన్ డూ నో? ఐ క్యాన్ డూ. షూర్. ఛాలెంజ్. ఛాలెంజ్. ఓకే, మరి ఏదో టచ్చింగ్ అంట, సో బాగా టచ్ చేసేట్ చెయ్యి. ఓకే, ఆల్ ది బెస్ట్. థ్యాంక్స్ అన్న. చీచాచో చకలోరం గండో వండో లకరకటం అక్కో టక్కో ఇడిగిడిగిడిగో ఇడిపాయ్ విడిపాయ్ చికిచకచో గిలిగిలి మల్ సులు సులు మల్ మకరక హుకుబుకురే టుకుబుకురే చకలక విక్కో చిక్కో సిరిసిలి సిలిగో బగరదుం చగరదుం చికిచకచో. खड़ा कोई hey! देखो देखो क्या वो पेड़ है, चादर ओढ़े या खड़ा कोई, बारिश है या आसमान ने छोड़ दिए हैं नल खुले कहीं, हो हम जैसे देखे ये जहां है वैसा ही, जैसी नजर अपनी चलो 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 नए ख्वाब बुन ले. ऐ
से भी सोचो ना, सोचो सूरज रोज नहाए या बाल भिगोगे, ये बुद्धू बनाए हम ये सारे तारे टिमटिमाए, या फिर गुस्से में कुछ बड़ बड़ाते रहे। खुशे खुशे आओ, पंखड़ा फैलाओ, रंग दे बिखराओ, चल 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 नए ख्वाब सुन ले। జోకర్ పడిపోయాడు, ఏమైందిరా? జోకర్, జోకర్ ఏమైంది నీకు? లెగు జోకర్, డాన్స్ చేద్దాం లెగు జోకర్, లెగు జోకర్. చేశాడు. ఈసారి ఇలా కాదు కానీ అందరం కలిసి కితకితలు పెడతాం, ఓకేనా? రే ఆగండ్రా, జోకర్ నిజంగానే లేగట్లేదు, ఏమైందిరా? జోకర్, జోకర్ ఏమైంది నీకు? లెగు జోకర్, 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 జోకర్ లెగు జోకర్, జోకర్ లెగు జోకర్, జోకర్ లెగు జోకర్, లెగు జోకర్, జోకర్ లెగు జోకర్. మరి నువ్వు ఇంత కష్టపడి చేసావు, ఎందుకంటే పిల్లలతో చేయటం అంత ఈజీ కాదు. ఇంతమంది పిల్లలతో పర్ఫెక్ట్గా చేయాలంటే చాలా కష్టము. నువ్వు ఇంత చేసి మరి తన హార్ట్ టచ్ చేసావో లేదో అడగనా? అడగనన్నా. జనక్. సందీప్. జనక్. యు నో అబౌట్ ద స్కూల్ యానివర్సరీ? స్కూల్ యానివర్సరీ, ఎల్కేజీ యూకేజీ స్టూడెంట్స్ యానివర్సరీ. ఎస్. ఐ ఫెల్ట్ లైక్ దాట్. I felt like that only. Bam bam bole, ta la la la. Like that only. But where is the touching? Touching. What's my challenge? What? Tell me. Nu maatladu, nu cheptunnav kada, nu cheppu first, tarvata nenu maatladta. Nenu em chepte? Naaku touching concept kavali. Touching concept ante touching ante nenu nijanga saavala? నీ కొరియోగ్రఫీ నువ్వు అట్లా కొరియోగ్రాఫ్ చేసుకుంటావు, నా కొరియోగ్రఫీ నేను ఇట్లా కొరియోగ్రాఫ్ చేసుకున్నాను. రాంగ్ మాట్లాడుతున్నావు. కొరియోగ్రఫీ అంటే నోట్
చిన్న పిల్లరి పెద్ద పిల్లరి డిఫరెన్స్ కాదు, నీట్ గా కాన్సెప్ట్ థింకింగ్ థింకింగ్ brain brain use your brain asal okay nee song ida touching see ida touching chinna pillalni atla ida touching nuvu alla discourage cheyaddu ochchan anko akkadiki no discourage I'm talking about you go first nunchi kuda andanni vekkirinchu alavattu first adi maaniko ardhamainda I don't want to shout you concept ekkada adu cheptu nisanga adu cheppu concept gurinchi maatladali concept gurinchi maatladali enduku pillalni maanu discourage avtavu necessary answers ఓకే జడ్జెస్ మీరు చెప్పండి మరి ఇద్దరిలో ఛాలెంజ్ ఎవరు గెలిచినట్టు నీ పిల్లలతో నీ కాన్సెప్ట్ చాలా బాగుంది థ్యాంక్ యూ మాస్టర్ ఓవరాల్ చాలా బాగా చేశారు పిల్లలకి నువ్వు కూడా బట్ ఏంటి చిన్న విషయం నీకు ఆల్రెడీ యువర్ పేషెంట్ ఒళ్ళు బాగలేదు అనే విషయం ఒక్కసారి ఒక్క ముక్క చెప్తుంటే అది మాకు అర్థమై ఉండేది సడన్గా నువ్వు సూన్ అయిపోటికి ఏదో అయింది మొత్తం తెలుస్తుంది we are clear about that already you are ill anedi teliyaledu adu okate tappa overall very good thank you master overall very good pillalu chaala baa chesaru thank you master ustiga chesaru thank you master atanichi concept atana andavachukovachu master chudaniki chaala baa unnayi thank you master inka oka vishayam naku undi actually how many people are there how many totally 20 people came on the stage already he done two songs only one song I did no don't tell rules Sandeep, tell you don't Jara, tell rules tell you master magadira song eight. And that yeah, india song yeah that's what I want to tell you wait magadira wait. Song and that magadira india song song lo master no this Matto. Is wait jana I'm nenu led master tho maatladutnanu rendu songs ke chance undi master first india Hello. Concert me chesadu master gar next no, time cheppedi nu ఎంత మంది అయినా స్టేజ్ మీద ఉండొచ్చు కాకపోతే ఏంటంటే వాళ్ళు ఇలా వచ్చినప్పుడు మీ డాన్సర్స్ ఇంకో లౌట్ అవ్వచ్చు అక్కడే ఉన్నారు ఎక్కడికి వెళ్ళిపోలేదు ఉండొచ్చు అది అట్మాస్ఫియర్ అది అది అన్నయ్య చెప్పారు అందరికి బాయ్స్ వెనకాల ఎంత మంది అయినా అట్మాస్ఫియర్ ఉండొచ్చు అని చెప్పారు అట్మాస్ఫియర్ అన్నప్పుడు వాళ్ళు డాన్స్ చేయకూడదు కదా మరి వాళ్ళు ఎందుకు డాన్స్ చేశారు అట్మాస్ఫియర్ అంటే ఇంకా నేను 30 మందిని అట్మాస్ఫియర్ కి తెచ్చుకోవాలి మాస్టర్ ఇంకా అదేం మాస్టర్ ఇదేం లెక్క మాస్టర్ నాకు అర్థం కావట్లేదు మీరు డాన్స్ చేసి మధ్యలో ఆగిపోతే మీరు కూడా అట్మాస్ఫియర్ అయిపోతారా నువ్వు మాట్లాడు నీకు తెలుసా చాలా షో గురించి నీ పర్ఫార్మెన్స్ ఇప్పుడు చూసాను కదా నువ్వు మాట్లాడక మధ్యలో అదేంటి నేను చూసాను కాబట్టి నాకు మాట్లాడే రైట్ ఉంది మీరు మాట్లాడొద్దు మీరు మాట్లాడొద్దు నేను చూసాను ఐఎమ్ హావింగ్ ఎవ్రీ రైట్ టు టాక్ అబౌట్ యువర్ షో ఓకే డోంట్ టాక్ పైకిరా చెదకరా యు డోంట్ టాక్ ఓకే పైకిరా పైకి వచ్చి డాన్స్ చేయి నాతో మీరు అడిగిందని సమాధానం చెప్పలేక ఆర్గ్యూ చేసి తగ్గించి చేయండి అరుషుగా చేయండి ఆర్గ్యూ చేయండి అరవద్దు ఆర్గ్యూ చేయండి అరవద్దు ఓకేనా షోకి వచ్చి ఏంటి నువ్వు మాట్లాడేది ఒక్క పర్ఫార్మెన్స్ ఏ గ్రూప్ లో చేసావు నువ్వో మాట్లాడు నా గురించి ఓకే ఇప్పుడు మీరు మాట్లాడాల్సింది ఒక పాయింట్ ఇక్కడ మీరు ఆ పాయింట్ ఎవరు మాట్లాడలేదు ఇన్ అండ్ అవుట్ వల్ల అయితే రాంగ్ ఎక్కడ జరగలేదు తను చాలా కేర్ తీసుకున్నాడు కొంతమంది వచ్చినప్పుడు కొంతమంది వెళ్ళిపోయారు బట్ ఒక కౌంటింగ్ చేయండి ఒకసారి ఫస్ట్ మీరు ఫైటర్స్ ఎంతమంది యూజ్ చేసావు ఎయిట్ మెంబర్స్ గుర్తుపెట్టుకోండి ఎయిట్ మెంబర్స్ ఫస్ట్ నేను హీరోయిన్ ప్లస్ ఎయిట్ మెంబర్స్ అండ్ అందరూ ఇలా వచ్చి సెటిల్ అవుతారు ఎయిట్ మెంబర్స్ సెటిల్ అయిన తర్వాత ఒకరు వచ్చి నీ ముందు చనిపోతాడు చెప్తాడు నైన్ మెంబర్స్ అయ్యారు అప్పుడు వీళ్ళందరూ ఉన్నప్పుడే ఫైటర్స్ వస్తారు లోపలికి ఫైటర్స్ అంటే డాన్సర్స్ నలుగురు ఉన్నారు వాళ్ళు బాడీ గార్డ్స్ ప్లస్ షైలు ఒక అమ్మాయి ఎంతమంది మొత్తం నలుగురు ప్లస్ లీడ్ కౌంట్ రాదన్న మొత్తం ఎంతమంది అక్కడికి ఫైవ్ మెంబర్స్ ఫైవ్ ప్లస్ ఎయిట్ థర్టీన్ అన్న నువ్వు నేను ఫోర్టీన్ సో నేను ఇచ్చింది 12 మెంబర్స్ పోనీ నీ లెక్క ప్రకారం కౌంట్ చేసినా 14 అయిపోయారు కదా అవునన్న ఇద్దరు నేను లీడ్ కౌంట్ లేరు కదన్న ఆ లీడ్ తోనే 12 మెంబర్స్ మామూలుగా గ్రూప్ 10 మెంబర్స్ ఇద్దరే 12 మెంబర్స్ అది రూల్ ఇది మాస్టర్ జరిగింది దాని ప్రకారం మీరు వాల్ ఫాల్ట్ వీల్ ఫాల్ట్ అనేది మీరు జడ్జ్మెంట్ ఇవ్వచ్చు ఇప్పుడు ఫస్ట్ ఈ ఛాలెంజ్ లో ఎవరు గెలిచారు తర్వాత మరి సందీప్ ని ఎక్స్క్యూజ్ చేస్తారా మీరు ఆలోచించి ఒక డెసిషన్ కి రండి జనక్ ఓన్లీ ఈ సాంగ్ గురించే నేను టాపిక్ మాట్లాడదాం ఈ సాంగ్ లో విన్నర్స్ సందీప్ జనక్ మామూలుగా రియల్ గా పెద్దవాళ్ళు ఏడిస్తే ఎక్కువ ఫీల్ అవుతామా చిన్నపిల్లలు ఏడిస్తే ఎక్కువ ఫీల్ అవుతామని చెప్పు చిన్నపిల్లలు కరెక్టే కరెక్టే కాదు అవునా కాదా ఇక్కడ నాకు నచ్చలేదు సరే మీకు అవ్వలేదు బట్ ఆడియన్స్ కి అయింది జడ్జెస్ కి అయింది ఓకే థ్యాంక్ యూ మాస్టర్ సార్ ఇప్పుడు ఈ సాంగ్ గురించి చెప్పేశాం సార్ ఇప్పుడు దాని గురించి ఏం సార్ యాక్చువల్ గా ప్రతి ఒక్కరూ మిస్టేక్స్ చేస్తూ ఉంటారు
సాంగ్స్ లో మిస్టేక్స్ చేస్తుంటారు, ఎక్స్ప్రెషన్ లో మిస్టేక్ చేస్తుంటారు. తినొచ్చేసి చాలా బాగా ఏదో చూపించాలి అందరికీ, ఏదో క్రియేట్ చేయాలి అన్న వేలో మిస్టేక్ చేశారు కాబట్టి ఫస్ట్ టైం.